హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు డివిఆర్ కన్స్ట్రక్షన్ ప్లానింగ్. ఇవాళ మన వీడియో వచ్చేసి నార్త్ సైడ్ ఎలివేషన్. ఇది వచ్చేసి మనకు ఓన్లీ గ్రౌండ్ ఫ్లోర్. దీని ఎలివేషన్ విడ్త్ వచ్చేసి మనకు 36 మెజర్మెంట్. ఫ్రంట్ సైడ్ ఏదైతే రోడ్డు నార్త్ ఫేసింగ్ ఉంటుందో అటు సైడ్ వచ్చేసి మనకు 36 ఉంటుంది. స్టెప్స్ వచ్చేసి నార్త్ వెస్ట్ ఉంటుంది. మనకు 36 మెజర్మెంట్, నార్త్ ఫేసింగ్, నార్త్ వెస్ట్ స్టెప్స్ ఉన్నదానికి ఈ ఎలివేషన్ సెట్ అవుతుంది. అది కూడా గ్రౌండ్ ఫ్లోర్ ఉండాలి ఓన్లీ. ఇది మనకి ఇవాళ ఎలివేషన్ వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేయండి. అలాగే ఇలాంటి మరెన్నో వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేసి యాక్టివేట్ చేసుకుంటే ప్రతి ఒక్క వీడియో మిస్ కాకుండా చూడగలుగుతారు. అలాగే మీ ఇంటి కోసం పర్సనల్ ప్లాన్స్ కావాలనుకున్నా, ఎలివేషన్స్ కావాలనుకున్నా నన్ను కాంటాక్ట్ చేయొచ్చు. నా కాంటాక్ట్ నెంబర్ వచ్చేసి 9391539871. డిస్క్రిప్షన్లో కూడా నా నెంబర్ ఉంటుంది, చూసి కాంటాక్ట్ చేయొచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.